대구 김각수길에 왔습니다. 나 한번 떨고 올게. 네. 기타빵입니다. 기타빵. 잊어야 한다는 마음으로 지나간 시간은 추억 속에 묻히면 그만인 것은 나는 왜 이렇게 긴긴 밤을 또 잊지 못해 세울까 혼자 남은 밤 어둠이 짙은 저녁 노을 별빛 내 창에 부서지고 외로운 밤을 홀로 지샌 내 모습 하얀 별날을 비춰주네 불빛 하나 둘 꺼져갈 때 조용히 들리는 소리 가만히 나에게서 멀어져가며 눈물 그 위로 떨어지네 외롭게 나만 남은 이 공간 때울 수 없는 시간들 빛바랜 사진 속에 내 모습은 더욱더 쓸쓸하게 보이네 아 이렇게 슬퍼질 땐 노래를 부르자 환하게 밝아지는 내 눈물 어느 60대 노부부 이야기 꼬이던 그 손으로
넥타이를 메어주던 때 어렴풋이 생각나오 여보 그때를 기억하오 막내 아들 대학 시험 뜬 눈으로 지새던 밤들 어렴풋이 생각나오 여보 그때를 기억하오 세월은 그렇게 흘러 여기까지 왔는데 인생은 그렇게 흘러 학원에 키우는데 큰딸아이 결혼식 날 흘리던 눈물방울이 이제는 모두 말라 여보 그 눈물을 기억하오 김광석 다시 그리기 길 청춘 그 빛나는 흐린 가을의 하늘에 편지를 써. 지금 안 되네. 거리에서 옛날 공중전화기입니다. 김광석과 사랑이야기 하가 이영철과 친구들
이 집에 사랑했지만 옛날 통닭 방천시장입니다. 방천시장 양꼬치집 차가 내려간다 하네. 자꾸 내려간다. 처음 촬영한 지점, 가운데 지점으로 돌아왔습니다. 으쌰. 기타 모양의 의자
다시 안 와주고. 킹악스크리에서 김진태와 함께하는 작은 음악회. 동시대를 살아온 동갑내기 친구의 만남. 목소리 강패 손정호, MC 강승호, 경복돌이 고악단 박세홍, 색소폰 바스터 박스 이진영, 아코디언 김준영. 김광석의 앨범 표지인가 봅니다. 어제는 하루 종일 비가 내렸어. 자욱하게 내려앉은 먼지 사이로 귓가에 은은하게 울려 퍼지는 그대 음성 빗속으로 사라져버려. 때론 눈물도 흐르겠지 그리움으로. 때론 가슴도 저리겠지 외로움으로. 사랑했지만 그대를 사랑했지만 그저 이렇게 멀리서 바라본 안에서 없어. 지친 그대 곁에 머물고 싶지 떠날 수밖에. 그대를 사랑했지만 내가 너의 어둠을 밝게 줄 수 있다면 빛 하나 가진 작은 별, 작은 별이 되어도 좋겠네. 그럴 수 있다면, 그럴 수 있다면 내가 나나 상가 영혼을 모두 주고 싶네. 그럴 수 있다면, 그럴 수 있다면 자신의 노래 인생을 표현합니다.
어디로 가야 하나 어디에 있을까 둘러봐도 소용없었지 일생이란 강물이를 뜻 없이 부처처럼 떠다니다가 한보여한 호숫가에다 물과 함께 썩어가겠지 이런 날 이런 날 다시 한번 해보는 거야 이런 날 이런 날 봄의 새싹들처럼 작은 무대가 있습니다. 이렇게 은혜 자나? 은혜? 은혜야 춥다고 목도리를 걸어줬나요 누군가? 대구 근대 골목 김광석 다시 그리기 길 서문시장 올해도 한국관광 백선 선정 으쌰 바하의 선녀 작은 가슴은 바하의 선녀래 젖은 날에는 수제 생맥주집 한꺼번에 무너진 한 듯 내 가슴 답답했는데 이젠 더 볼 수가 없네 그녀의 웃는 모습은 그녀가 처음으로 울던 날 내 곁을 떠나갔다는
기타. 노래가 사라지고 나왔습니다. 편지 꼭 해다오. 그대들과 즐거웠던 날들을 잊지 않게 열차 시간 다가올 때 두 손 잡던 뜨거운 기적 소리 멀어지며 작아지는 모습들 이제 다시 시작이다 젊은 날의 꿈이여. 세로로 잠시 돌려야 되겠습니다. 화면에 들어오지 않아요. 나의 곁을 스치면 환우는 것이 꿈결 같아요. 세월 걸으면 다시 돌아보면 눈물 흘려요. 그리운 그대 아름다운 모습으로 마치 아무 일도 없던 것처럼 내가 알지 못하는 뭐나 먼 그곳으로
Thank you.
슬픈 마음을 미쳐줄 수 있는 변하지 않는 사랑인데 길을 찾고 있어 어디서 찾을 수 있을까 그대 마음에 다다란 찾을 수 있을까 언제나 멀리 있는 내 기다려줘 기다려줘 내가 그대를 이해할 수 있을 때까지 기다려줘 기다려줘 내가 그대를 이해할 수 있을 때까지 다 좋아하는 다 좋아합니다. 다 좋아하세요? 예. 예, 감사합니다. 저는 아, 악역. 완전 강팬입니다.